Haha. Welcome to the chapel of dawn, boy. Yo, posers out there, listen up. Listen carefully. You might learn something. Silly thing for life. Listen. 多麼想好好的做人，但我知道仁慈和原諒的結局是更不幸，只有狠了心，多人會惻隱俾我一個心，幸運才能提防被擊長。If we could touch the sky right now. 繃緊的肌膚底下層，是我魔性封鎖於人類的血肉。動作很笨，總我試過這位未夠身份，總我解決這瘋人，無下同情難好人。黑色的月亮在照耀我，已經身內找像出我，黑色的佛像在伸手照我，黑色的態度在帶着我，這一點假裝假事太多，洗腦化看走過。Here we go, this is the fifth. Don't hate, learn to love, boy. Haha, here we go again. 給好好先生管理人，沒法得救，如何為人類陰暗面？胡作遷就，托幫理想被人暗以後，好無主這如何受？情難自然用陰謀。黑色的月亮在照耀我，已經身內找像出我，黑色的佛像在伸手照我，黑色的態度在帶着我，這一點假裝假事太多，洗腦化看走我。黑色的動漫再進入我，痛苦中走出生的我，黑色的洞穴裂開身體我，黑色的態度在帶着我，太多跨越天際走過，繃緊的肌膚底下層，是我魔性封鎖。